안녕하세요. 오늘은 전자레인지를 이용해서 마이크로웨이브 전자파를 이용하여 전자불꽃도 만들고 나무에 전자파를 이용하여 그림도 그려 보겠습니다. 자, 그럼 분해해 보도록 하겠습니다. 이것은 마이크로웨이브 전자를 방출하는 부품입니다. 중간에 몇 바퀴 감긴 전선은 잘라버려도 무방합니다. 자를 때 조심하셔야 될 것은 제품마다 중간에 탭이 나와 있는 것도 있지만 중간에 감긴 선과 같은 선으로 되어 있는 제품도 있으므로 주의하여 잘라주세요. 저는 코드 선에 달린 작은 기판은 저는 휴즈가 달린 보드입니다. 이 기판은 없어도 되지만 만약에 가전압이나 가전류가 흐르게 되면 트랜스 가열로 인하여 불이나 누전으로 인하여 감전의 위험이 있으므로 전격 용량의 휴즈를 사용하면 안전하므로 버리지 말고 생명 보호용이라 생각하시고 그냥 버리는 것보다는 붙여서 사용하는 것이 좋습니다. 트랜스에 보면 전원 탭이 2개 나온 것이 1차측 전원 입력이고요. 위쪽에 코일을 보시면 중간 부분에 탭이 하나 나와 있고 다른 한 선은 트랜스 외부 철판에 용접되어 있습니다. 이것이 2차측 출력 전원입니다. 이 차 측에 먼저 굵은 전선을 두 가닥 준비하여 하나는 중간 탭에 연결하시고 하나는 트랜스 외부 사시에 터미널을 이용하여 에나멜을 벗긴 후 단단히 연결하도록 합니다. 다음은 스위치나 램프를 연결하도록 합니다. 물론 안 하셔도 됩니다만 하지만 전원이 들어왔는지 안 들어와 있는지 표시가 없으면 감전에 위험이 있으므로 될 수 있으면 연결하도록 하십시오. 전선 끝에는 굵은 동봉이나 동관을 이용하시면 불꽃에 의해 전선 피복이 녹는 것을 방지할 수 있습니다. 이제 조립이 다 되었으니 전원을 연결해 보겠습니다. 불꽃이 멋지게 올라오네요. 그렇지 않나요? 그러면 이제 나무에 그림을 그리라고 명령을 내리겠습니다. 전기가 그림을 그릴 수가 있을까요? 글쎄요. 그럼 그려봐. 오, 그림을 그리네요. 하하하하. 이렇게 두 점에 대고 있으면 전류가 흘러 그림을 그립니다. 멋지지 않나요? 그렇다면 구독을 눌러주시면 다음 작품 때 알림을 받을 수 있습니다. 다음 작품은 나무에 그림을 그리는 방법을 알려드리겠습니다. 어떻게 하면 잘 그려지고 안 그려지는지 직접 보여드리도록 하겠습니다. 지금까지 시청해 주셔서 감사합니다. 고맙습니다.